มีอันอยู่หน่อยๆ ก็เลยใส่อันนี้เอา สวัสดีเด้อพี่น้องเอ้ย Hello everyone for watching. Thank you so much. Welcome to my house น้องเดือน Thank you. อายุหลายแล้วพี่น้อง ตอนถ่ายรูปลงโปรไฟล์กัน อายุ 50 กว่าปีแล้วเด้นั่นน่ะ ตอนนั้นถ่ายลงเฮ็ดยูทูบ เฮ็ดยูทูบ ไปล้างห้องน้ำเจ้านายมาก็เลยเช็ดหน้าเช็ดตา มานั่งอยู่โซฟา เขาก็เลยลองเซลฟี่เจ้าของลองเบิ่ง เห็นรูปออกมาดีก็เลยเอามาลงเฮ็ดปกโปรไฟล์ เฮ็ดปกโปรไฟล์เอา เห็นรูปออกมาดี แต่ก่อนนี่ก็บ่เฒ่าปานนี้ อันนี้เฒ่าแล้ว 60 กว่าแล้ว ตอนนั้นมันยังอายุเท่าใด 50 เท่าใดบ่นี่ ลืม สวัสดีค่ะ พี่จง ขอบคุณหลายๆ เด้อ มา ยังบ่ทันนอนอยู่ติ ว่าแม่นนอนแล้ว บ่ทันนอนอยู่ ขอบคุณหลายๆ เด้อ กำลังเว้าให้เพิ่นฟังว่า อายุ 60 กว่าแล้วล่ะเนาะ บ่แม่นเด็กน้อยแล้วล่ะ ลูกชายก็ 50 กว่าแล้ว โอ้ ลูกชายก็ 40 กว่าแล้ว 42 43 ปีนี่ล่ะ ลูกชายก็ได้ แม่กับลูกก็ห่างกัน 20 ปีหนึ่งดอก ห่างกันบ่หลายปานใด 20 ปีหนึ่ง เอาผัวแต่น้อยโพดพี่น้อง เอาผัวตั้งแต่อายุ 18 ปีพู้นน่ะ เอาผัวอายุ 18 ปีแหม ก็เลยได้ลูกกันอายุเฒ่า เนี่ยลูกก็เลยเฒ่านำแม่ ขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณ 3 ล้านดวงใจเด้อพี่น้อง ขึ้นรอบเดิก กะเทื่อลมบนมาให้ซั่นเด้ อาศัยลมบนมาให้จักหน่อย ก็เลยได้ขึ้นรอบเดิกอีก นอนลงแล้วแผ่นดินปิ้นโพด ก็เลยบ่หลับบ่นอนดอกมื้อนี้ สินั่งหลับเอา หลับจัก 1 ชั่วโมง 2 ชั่วโมงก็พอ เพราะว่านอนบ่ค่อยได้ อันนั้นมันวินหัว มันสิฮาก พุ้นน่ะ ฮากหลายรอบแล้ว ฮากจนนั่นเต็มอันนั้นแล้ว เอาอันถุงพลาสติกใส่อันตะแกรงมาใส่ แล้วก็ฉีกกระดาษทิชชู่ใส่ พุ้นกระดาษทิชชู่สิเบิดม้วนแล้วนะ มันวินหัว วินหัวแฮงเลย มื้อนี้ก็ไปโรงพยาบาลมาเด้ ไคอยู่เขาบ่ให้แอดมิด เขาฉีดยาให้สองเข็ม ฉีดยาอันแก้วินหัวให้กับยาอันสลายอันเขาเอิ้นอิหยังล่ะ อันหินปูนน่ะ มาจากบ้านแม่พวงแก้ว ลงไลฟ์แล้วเห็นป้าเดือนขึ้นไลฟ์เลยแวะมา โอ้ ขอบคุณหลายๆ เด้อ ป้าเดือนก็ขึ้นไลฟ์อยู่สามบ้านเดี๋ยวนี้ ขอบคุณหลายๆ เด้อ บ้านละเคียงพี่น้อง ป้าเดือนเอาชั่วโมง อันนี้ก็เก็บเหรียญเก็บทรัพย์ซื่อๆ ดอก อยากให้ได้อันเงินนั่นเอานำเขา พอได้ค่าโทรศัพท์จักหน่อยนะ แม่นเลือดไปเลี้ยงสมองบ่พอล่ะ อันหูป้าเดือนเป็นอันเขาเอิ้นเป็นหินปูนนำ ในหูเป็นหินปูนนำ เขาก็เลยเอิ้นนั่น คล้ายๆ ขึ้นกับน้ำบ่ท่อหูน่ะ น้ำอิหยังเขาเอิ้น น้ำหูบ่ท่อกันติ น้ำหูบ่ท่อกันน่ะ เขาว่าจั่งซั้นน่ะ มื้อนี้ก็ไปตรวจเบิดส่วนซุแนว ความดันป้าเดือนก็บ่มี ไปวัดไปตรวจความดันก็บ่มี เบาหวานก็บ่มี บ่มีจักแนว มีอันเดียวนี่แหละ เขาว่ามีตั้งแต่อันเป็นนั่น หูข้างนี้บ่ค่อยได้ยินปานใดดอกข้างนี้ มันเป็นนั่นคล้ายๆ หูหินปูนน่ะ หวัดดีค่ะ 9 ล้านดวงใจ หินปูนเข้าไปเกาะอยู่ทางใดแน่โอ้ หมอเขาว่ามันสามารถหายเองได้ คันบ่หายก็เที่ยวไปหาหมอเอา คันกินยาเบิดแล้วก็เที่ยวไปหาหมอ มื้อนี้เขาให้ยามากินมื้อนี้ เจ้าของก็ไปเสียค่ายาเอาเองดอก สวัสดีค่ะ คุณธนะ คุณกิตธนา ขอบคุณหลายๆ เด้อพี่น้อง คุณกิตธนา คุณกิตธนาคือดีแท้ มาสามรอบแล้ว ขึ้นสามบ้านก็มาสามรอบแล้ว